ముఖ్యమంత్రి గారిని కోరుకుంటా ఉన్నాం. ఈ హథిబెల్గల్ గ్రామానికి సంబంధించి 15 సంవత్సరాలుగా ఇక్కడ క్వారీ వద్దు, మా ప్రాణాలు పోతానని చెప్తున్నా, ఒక్కరు పట్టించుకోలేదు. ఇప్పటికైనా మీరు కళ్ళు తెరిచి ఈ రోజుకి రాష్ట్రం మొత్తం తెలియకుండా దీనిని మీరు దాచేయాలని ప్రయత్నిస్తూ ఉన్నారు. ఇక్కడ జరిగిన విస్ఫోటనం కానీ, ప్రాణ నష్టం కానీ, ఆస్తి నష్టం కానీ, పసిబిడ్డలు ఉంటున్న గ్రామాలు ప్రతి చోట మీరు బాధ్యతగా మైనింగ్ చేయకపోతే నష్టం కలిగే పరిస్థితి ఉంది ఇక్కడ. అలాగే ముఖ్యమంత్రి గారి దృష్టికి తీసుకొస్తా ఉన్నాం. ఉత్తరాంధ్ర నుంచి రాయలసీమ వరకు అక్రమ మైనింగ్ అడ్డగోలుగా జరుగుతూ ఉంది. అలాగే ఇప్పుడు నాకు వచ్చిన విన్నపం కూడా, ఈ హులేబుడి గ్రామానికి సంబంధించి యువత అక్రమ మైనింగ్ చేస్తూ ఉన్నారు, మాకు చాలా నష్టం వాటిల్లుతుందని చెప్తా ఉన్నారు. ముఖ్యమంత్రి గారి దృష్టికి తీసుకొస్తా ఉన్నాను. దీనిని దయచేసి మీరు తెలుగుదేశం పార్టీ నాయకులకి వంత పడకుండా దయచేసి న్యాయం చేయవలసిందిగా నేను కోరుకుంటా ఉన్నాను. హులేబుడి గ్రామ ప్రజల దగ్గర నుంచి, హథిబెల్గల్ గ్రామ ప్రజల దగ్గర నుంచి, హులేబీడు గ్రామ ప్రజల తరపున ముఖ్యమంత్రి గారి దృష్టికి నేను తీసుకొస్తా ఉన్నాను. ఇప్పటికైనా సరే మీరు అక్రమ మైనింగ్, అడ్డగోలుగా పేలులు ఇవన్నీ ఆఫ్ చేయాలి. దీనిని మైనింగ్ శాఖ వారు పడుకొని ఉన్నారా, నిద్రపోతున్నారా? మైనింగ్ శాఖ మంత్రి ఏం చేస్తున్నారు? ఇంత అడ్డగోలుగా ప్రాణ నష్టం జరుగుతూ ఉంటాయి. దీనిని ఇప్పటికైనా రాష్ట్ర ప్రభుత్వం పట్టించుకోవాలి. అలాగే మన హులేబిడి గ్రామానికి సంబంధించి ఇక్కడ నాకు దూరంగా ఉన్న, ఇక్కడికి దగ్గరలో ఉన్న హులేబిడి గ్రామం చెందిన యువకులు నాకు రకరకాల సమస్యలు తీసుకొచ్చారు. ఇవన్నీ నేను కర్నూలు యాత్రలో నేను ఖచ్చితంగా ప్రస్తావిస్తాను, ప్రభుత్వం దృష్టికి తీసుకెళ్తానని తెలియజేసుకుంటూ, నేను ఇక్కడికి వచ్చింది ఎంత మేరకు నష్టం జరిగింది, నా పర్యటనను కూడా ఆపుకొని ఎందుకు వచ్చానంటే, మన హథిబెల్గల్ గ్రామానికి ఎంత నష్టం జరిగింది, ఎంత ఇబ్బందులు ఉన్నాయి, ఇవన్నీ తెలుసుకోవడానికి నేను హైదరాబాద్ నుంచి వచ్చాను పర్యటన ఆప్ చేసుకొని. అందుకని మన సమస్యని, మన క్వారీ సమస్యల్ని నేను రాష్ట్ర ప్రజల దృష్టికి తీసుకెళ్తాను, అందరి దృష్టికి తీసుకెళ్తాను తెలియజేసుకుంటూ, మీకు జనసేన పార్టీ అండగా ఉంటుందని తెలియజేసుకుంటూ సెలవు తీసుకున్నాను. జై హింద్.